โอ้ เห็นอาจารย์ส่งไลน์มาด่วนๆ ครับ สายด่วน ไหนเนาะอาจารย์ ซื้อแน่เด้อ เจ้า ซื้อแน่เด้อ โอ้ มาจังได๋ล่ะอาจารย์ ที่มาสายด่วนนี่ โอ้ย เจ้าภูมิเพิ่นมาบอกหั้นแหละ ผู้เฒ่า โอ้ อาจารย์ฝันบ่ครับผม มาเมื่อคืน มาเมื่อคืนนี่ แม่น แม่น มาเมื่อคืน ผู้เฒ่า ครับ จักมาเฮ็ดบุญเฮ็ดกุศลนำ ซอยเฮ็ดบุญซอยกุศลแน่เด้อ เพิ่นว่า เฮ็ดวัดเฮ็ดวา เพิ่นว่า เพิ่นว่าจั่งซี้บ่ครับอาจารย์ เออ ก็เลยว่า ห้วย ผมคนอยู่กับวัดกับวาตลอดได้แม่ใหญ่ว่า คันฮู้จักก็บอกแน่ติว่า โอ้ย แม่ใหญ่ก็เกิดเถิงอยู่ดอก อายุ 94 ปี เพิ่นว่า มันตรงกับเลขนั่น คำนวณอาจารย์นี่นี่ แม่นบ่ อันคำนวณผมมัน อันนี้ 61 60 เออ กับอีหยังก็ 91 90 8 ไอ้ 82 81 ว่าคุณว่าของอาจารย์ ตัวนี้มันมาเมื่อคืนนี้ดอกครับ อันนี้ ครับ โอ้ บ่มีในนี่เนาะอาจารย์เนาะ โอ้ มันมีในกันเนาะ เจ้าสิเลย อัน อยากให้เจ้าได้ส่วนโตหั่นดอก 94 หั่นดอก โอ้ บ่ให้ลงเนาะอาจารย์เนาะ เจ้าสิลงอยู่บ่ แล้วแต่เจ้า เอา เดี๋ยวบ่ซั่นผมลงสายด่วนเนาะอาจารย์เนาะ หาเอฟซีเพิ่นได้ หาได้ร่วมเฮ็ดบุญนำกันเนาะ เออ บอกเพิ่น เออ ว่าอัน เจ้าภูมิเจ้าที่อัน ครับ ผู้เฒ่าหั่นละ ครับผม ผู้เฒ่าโบราณตั้งแต่ดึกดำบรรพ์พุ้นละ โอ้ เป็นผู้เฒ่าโบราณดึกดำบรรพ์เนาะอาจารย์ ครับ ผมบ่ได้ฝันถึงนะ ได้ 5 ปี ผมบ่ฝันเทื่อหนึ่ง เอ้า ได้กับผมฝันนี่ว่า ฝันเปิดแท้งหั่นละ ว่าไง ภูมินี่อาจารย์เพิ่งจะฝันเห็นบ่ครับ ตัดหลายปีแล้ว แม่น เคยเห็นเพิ่นอยู่บ่อาจารย์ ผู้เฒ่าเพิ่นมักเฮ็ดวัดเฮ็ดวา ผู้เฒ่าเพิ่นมักเฮ็ดวัดเฮ็ดวาหั่นล่ะ ครับผม เทวดาโบราณนะ เออ เพิ่นเฮ็ดวัดเฮ็ดวา เพิ่นบอกตัวใดก็อาจารย์ อายุ 94 94 49 เพิ่นว่า เออ เพิ่นบอกกลับนำนะ อ๋อ บอกกันว่าเนาะอาจารย์เนาะ สิได้เขียนให้มันถูกกันดอก เออ เออ ครับ เดี๋ยวหมารวยขออนุญาตเขียนแปลงตัวเดียวนะอาจารย์ 46 นำเนี่ย 64 นำเนี่ย ตัวกันเนาะ เออ แม่นอยู่ 6 กับ 9 เห็นบ่ ครับ หลายเทื่อแล้วอาจารย์ มันมักปิ้นอยู่เรื่อย เออ เฮาเฮ็ดเป็นชุดกันบ่เป็นหยังเนาะอาจารย์เนาะ เฮาเขียนว่ากันเนาะ บ่เป็นหยัง ครับ ตัวเน้นเฮาก็เน้นไปเลย อันนี้นั่น อันตี้ 94 46 วงกลมสองตัวนี่ตี้ 94 โอ้ กับ 94 94 49 ครับผม มันจะกลับมันก็บ่ผิดเด้เนาะ ครับผม บ่ผิดแล้วแต่เอฟซีครับ ตัวกลับนี่ เออ เออ เฮาก็เขียนไว้เป็น เป็น มื้อนี้ก็พอได้ซอยวัดซอยวาครูบาอาจารย์เพิ่นน่ะนะ หมอรวย ครับผม ขอบคุณอาจารย์หลายที่แบ่งปัน เออ อยากให้ ผมคนเฮ็ดวัด ขอบคุณอาจารย์หลายที่คิดฮอดหมอรวย แล้วก็พอดีล่ะหมอรวยก็ได้แบ่งปันเอฟซีไปนำกัน ถือว่าสร้างบารมีอยู่นำกันเนาะอาจารย์เนาะ เออ เออ บ่ผิด บ่ผิดครับ เออ เออ พอได้เฮ็ดบุญนำกัน ครับ เอฟซีมักก็แล้วแต่ดวงเอฟซี ผู้ใดมักก็ซื้อนำ ผู้ใดบ่มักก็ปล่อยผ่านเนาะอาจารย์เนาะ แม่น แม่น กันสิ อันกัน 64 ไว้นำเด้อล่ะ ครับ กันให้ละอาจารย์ เออ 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 ครับผม ขอบคุณอาจารย์หลายๆ ครับ สายด่วนเว้าละด่วน อาจารย์มันสิบ่ทัน ครับผม ครับผม ครับ สวัสดีครับผม ขอบคุณหลายๆ ครับอาจารย์ครับ สวัสดีครับ